আর আমরার গুলাম রব্বানী হুজুর যুদি অইন তে কত বিলম, গুলাম রব্বানী হুজুর জানইন নি? যমুনা গাঁওর গুলাম রব্বানী হুজুর আমার উস্তাদ। আমি কইতাম চাইয়ার অখান, হুজুরে গেছে আমি মডুঙ্গা মাদ্রাসাত পড়ছি। আর অলা পড়াইতা হুজুরে, আমারে কইতা, "এই, তুইন তো সারা থাকি বালা রে, তোরে আল্লায় খুব দিবো, তুইন বেশ করি পড়।" আর আল্লার ফজল আসামর বৃত্তি আল্লায় হর বছর রাখাইছে। আর যে সময় ডিমাপুর গেছি আমি 2005-র 18 নভেম্বর, আর 2006-ত তাননো গেছি, 6-ত না 7-ত তাননো গেছি, একসারে আমি যাওয়া আওয়া করি। আর আখতা আমারে উঠিয়া কইন, দেখইন আমার হুজুরর মায়া আমারে দি, আখতা উঠিয়া কইন, "ফাগুড়ি আনছত নি?" আমি ডরাই গেছি। আমি কইলাম, "হুজুর, ফাগুড়ি আনার তো কথা নায়, মানে মতলব কইয়ার না, আপনে কুনু আমারে কইছলা নি?" কইলাম, "হুজুর, ফাগুড়ি তো আনছি না।" আর আমি আসলে দেওবন্দ মাদ্রাসাত হনো পড়িয়া হনো বয়েত অইছলাম। আমার হজরত ইনো মারা গেছইন, শেখুল হাদিস সাব, মুফতি আজম, মুফতি মাহমুদ সাব রহমতুল্লাহ আলাইহি। আর বাদর ফিরে আমি কইছি, "হুজুর, তে আমি দেখমু ফাগুড়ি একছা আনলে অইবো নি?" বুলে, "অইবো।" আমি ডরাই গেছি, হুজুরে কিতা কইলা, কুন জজবা অইলো, আর কুন, মানে, নিয়তে তাইন কইলা, কারণ তান ব্যাপারে আমরা খুব জানি, যেমন তো দুই একটা আমি কইলে বুঝাইবা। আর পরে আমি বাদর 15 দিন পরে আইছি, আর আমার বাইক আছিল, বাকির বক্স ফাগুড়ি রাখছি, আর হো আউটার পরে আমি থাকছি। গিয়ারলে উঠি অখন ফাগুড়ি আনছো। দেখলাম তান ইয়াদ রইছে বা কষ অইছে। ও আমি কইলাম, "হুজুর, আনছি।" ই সময় মাগরিবর 2-4 মিনিট আছে। ও তান ঘর থাকি বাসকান্দির হজরতে তান মাথার ফাগুড়ি যেকছা দিছলা তানে, অকছা আনছইন, আর আনিয়া সুতা খুলইন। আমি কইলাম, "হুজুর, সুতা খুলইন কেনে?" বুলে, "অন থাকি একছা সুতা তোর ফাগুড়ি দিতাম।" আমি কইলাম, "হুজুর, সুতা ফসি গেছে, তে আমি বেলেট দিয়া কাটিয়া নেই গিয়া।" কারণ মায়ার উস্তাদ তো, কইন, "তুইন আমারে চেতাইয়া থইলে না।" ও বেলেট আনিয়া এক সাইড কাটিছি, লাম্বা মুখে এক সাইড কাটিছি, বারিক আঙ্গুলি লাখান, দুই আঙ্গুলিও কাটিয়ার আমি দিছি। কিছু রাগও করছইন, বাদে আসি দিছইন, আমার তলে আসি দেউক্কা। অকছা আমার ফাগুড়িত দিয়া বান্ধিয়া চকুর পানি ফালাইয়া কইন, "যা, আইজ তোরে আমার সারা দিলাম, আমি ইজ্জত দিলাম।" কইয়ার না ভাই, আমি কুনু শেখ, নাউজুবিল্লাহ, শেখাওয়াতি আমার গেছে কুনতা নাই। কইয়ার আমার হুজুরর নজরি আমার দিকে অতখান। আর এইন কুন হুজুর জানইন নি? যে সময় বাসকান্দি সাবর নামে আপনারা খবর লাগাইবা, গনিপুর এখান খানকা বানানি অইছে, মাদ্রাসা বানানি অইছে, মাদ্রাসা আহমদিয়া। আহমদিয়া না কিতা যাই হোক, খানকার নাম বোধহয়, বা গনিপুর মাদ্রাসা না, ওই আহমদিয়া মাদ্রাসা। তে অনো তানে আনা অইছে, "হুজুর, আপনার উস্তাদ আছলা শেখুল ইসলাম মদনী রহমতুল্লাহ আলাইহি, হনো আপনে পড়িছইন, বয়েত অইছইন, হেন গেছে। আর বাসকান্দি সাবে বাদে আপনারে ইজাজত দিছইন কুতবুল আলম মারা যাওয়ায়। তে আপনার হজরত তো আখের বাসকান্দি সাব, তে অনো তান নামে মাদ্রাসা বইছে, অনো আউক্কা এখান দোয়া করবা, খানকা অখান মকবুল অইতো রমজানো।" ও হজরত গেছইন, আমারে একদিন কইলা মাতে মাতে, এখন ভিতরুয়া মাতিতা। আর আমারে মাতে মাতে কইলা, "আমারে খানকাত নিছইন, দোয়া করতাম, বালা মতে দোয়া করছি, আর ধরছে আমার পেশাবে, আর আমি তো বার অই গেছি।" আর মাইনষে কান্দিতরা। হুজুরে করছইন কিতা, হন থাকি বার অইছইন দোয়া করিয়া, আর আমারে কইন, ই সময় ফাবিজুরিত তানে আনা অইছে দোয়া করবা লাগি। আর আমি দুই একজন লগে আছলা, আখতা উঠিয়া কইন, "আমি দোয়া করিয়া বার অইছি, খানকা অখান মকবুল অইতো, বেশ করি মানুষ রমজানো আইতা, এতেকাফ করতা। আর আমি বার অইয়া পেশাব করাত যাইতাম, আখতা আল্লার নবী আলাইহিস সালাম আইছইন সবুজ রঙর চাদর পিন্দিয়া।" বুঝবাইতরা নি, খাবো নায়, খাবো নায়। তাইন তো আটিয়া বার অইয়া আইতরা নি, পেশাব করাত যাইতা। আর কইন, আখতা আল্লার নবী আলাইহিস সালাম সবুজ রঙর চাদর পিন্দিয়া আইছইন। আর আমার অলা আতো ধরি কইন, হনাত ধরি, "এই গুলাম রব্বানি, অত টানাইয়া দোয়া করলে কেনে? আমি মদিনা থাকি অনো আইছি, দোয়াত শরিক অইবা লাগি।" এইন অউ মতে এক হজরত। মাতিখান বুঝছইন নি আপনারা? যাই হোক, অউ তাইন একদিন নমাজো লাগছইন। আর তান মাদ্রাসার বানাতর এক হেড মৌলানা কইলা, অলা নমাজ পড়িতরা, তা ফুরছে বেশ টানাইয়া। আর নমাজ পড়িতরা ফাড় বেশ করি আটাইছইন, আটু বার অইছে না অবশ্য, তান তো লুঙ্গি অলাউ ফিন্দইন। আর গেঞ্জি এগু অলা হাফ, হনা বার করা, টুপি নাই মাথাত। আর এইন গিয়া কলে কলে গিয়া বইছইন, গিয়া পাইন তাইন পড়িতরা এই বিতির নমাজ। আর বিতির নমাজ অলা পড়াত, আর অলা মাথাত আত দেইন, অলা পড়িতরা কপালো আত দেইন। অতা করি করি আখেরি রাকাত শেষ করিয়া সালাম ফিরাইয়া, আর বুঝবাইছইন না এইন গেছইন, তাইন তো একলা মনো করছইন ঘরো নমাজ পড়িয়ার। আর আখতা হুতিয়া কইন, "তোর কবুল করলে কর, না করলে নাই, আমার ডিউটি আমি আদায় করিলিছি।" তান তো মাত অলা নায়। "তোর কবুল করলে কর, না করলে নাই, আমার ডিউটি আমি আদায় করিলিছি।" এইন বাদে সালাম দিয়া কইলা, "এই তুইন আইছত নি, কিতা লাগি আইলে রে?" বুলে, "হুজুর, আপনার বেমার হুনিয়া।" বুলে, "দূর, তুইন আমার তা দেখছত নি নমাজ পড়া?" এখন ভাই, আপনে অলা গুলাম রব্বানী সাব বনি যাউক্কা, আর গেঞ্জি এগু পিন্দিয়া নমাজ পড়উক্কা, লুঙ্গি বেশ করি আটাউক্কা, তকিরও দরকার নাই, বারবার মাথাত আর কপালো আত দি দেখউক্কা আপনার কিতা অইছে। তে তো আপনে অলা বনি যাউক্কা, বনার পরে টুপিরও দরকার নাই। কিন্তু আমরা ইনো যত বনো আছি, আপনে থাকি আমি, আর আমি থাকি আপনে, ইলা কার ইমান আছে যে আমি অলা নমাজ পড়তাম আর আল্লারে কইতাম, "তোর কবুল করলে কর, না কর।" আল্লারে তোর কইয়া কবুল করলে কর, বুঝা গেল যে আল্লা কে আর আমি কে। ভাই, বুঝাইছি?